ও বাবা। হ্যাঁ? Oh no! 9টা। ওই, ওই, উঠ, উঠ। কিতা অইছে? 9টা বাজছে, বেল খানো উঠছে, উঠ। আরে, আও 9টা বাজছে না। ও দেখ, 9টা, ও দেখ। ইয়া, আমি কিতা করবে? উঠো, উঠি এখন কামো লাগে। ঠিকাদার দুই নাই যায়। কিতা অইবো? কাম তে ঠেলা মারি বার করি দিবো আইলে। ওই লেট অকল জলদি চলো। কন্ট্রাক্টর লেটুমিয়া ইগু যে জল্লাদ, এক মাসর বেতন এমনে আটকাই রাখছে। তোরে বারবার কইছি কাইল, আগুয়ান চালাইস। আমার জুতাই কেন খানো? জুতাও না আছে রে, কিন্তু। শেষ কোন তাই গো, আগুয়ান বার অইয়া গেছে, চালা ইখানো তার জন্য। খালি টেকা কামাই তো বেশ, ওখানো জানে। আগে খাইলে। ও জুতা। আর কাম নাই খাবা। কাম আগে করি, ও দেখ, শেষ কোন তাই পানির পাইপ লাগাইয়া আছে। চলো, কন্ট্রাক্টর আই যিবা। গাতো গিয়া নামা লাগবো আগে। আর এই ইঞ্জিন নিয়ে সিটে ভালা কিতা লাগবে? ইগুন তুলস না, ইগুন তুলস না। কত মার তোলা হাত না রে তুকু। না, ইগুন দাও, বাদে দিও, চলো। জীবনে হক পয়সা নিতে লাগে। বিয়ান দিন কাম করি আর ইতা আনো তিনটা হুতিয়া ঘুমাইতরা। আইজ কন্ট্রাক্টর আইয়ার লগে কইমু। আস্তা দিন হুতইন আর তানরে দেখা মাত্র কামো উঠিয়া লাগইন। আর আমি বিয়ান দিন কাম করি আর। চলো রে, চলো। ও দেখ, শেষ কোন জায়গায় কাম করে এদিকে? ওই, এ ভাই। জমিদার বাড়ির ফুয়াইন আইছে নি? তুই আমরার লগে আইলে কিতা অইলো রে? বিয়ান ফজর তো আইয়া কষ্ট কর দে, পয়সা তো এক সমান পাইবি আমরার লাখান। দেও। জীবনে চেষ্টা করিও হালাল টাকা খাইতায়। ইলা হারাম খাইও না, বুঝছো নি? হারাম খাইয়া খাইয়া পেট গুয়া গুয়া বানাইয়া থইছো। আর যেটা মনে চায় তা মাতো। কি করিস না, কিতা করতাম কো? কোন কামো গিয়া ধরতাম আগে কো? আর যেটা গাদ্দারি করছো, মাদানে ভাত খাওয়া যাইবে তো, বুঝাইবে। ও রডগুন নিও নিয়া। হারামি রে। রডগুন নিয়া, ও ঘরে নিয়া লাগাও নিয়া। আচ্ছা। লাগাইয়া, কুটি কুটি সিধা করে উঠাই। এ তোর বাপে করছো নি? তুই করবি তা, আমরা তুই মুনিও না। আরে, বেলচা লিয়া। ও, বেলচা আনলো। গাতো তোমরা নামবা, হে? আর আমি উপরে দিয়ে রশি টানিমু। না, না, ও গুলাম, ও। ইগো। ও। ইয়া আল্লাহ, ই গাতো আমার চৌদ্দ গোষ্ঠীর ক্ষমতা নাই, ও নামতো, আর আমি যে নামি দিতাম। তোমার তো নামা লাগতো না, নামু, সব কাম করবো। তোমরা নামো। শেষ কোনটা তুই নামি যা। নামি আর বল। তুই নাম, তুই নাম, সাইজ পড়বে, এমনি তুই হোল্ডিং মানুষ। দমলো, কন্ট্রাক্টর এলো, কইমু, কাম করতায় না, আর আমার লগে অত অত মাতি যায়। মই উঠে তো দিমু রে, বাদে উঠবে কিলা? কন্ট্রাক্টর আইলে দেখলে এমনি উঠাইবা। কন্ট্রাক্টর আইলে কইমু, কুদালে বাজা, ফুটকি বা হারানি লইমু। ওই তুই তলে কাম করিয়া সাফা উফা করে উঠি যাইছ, আমরা তিন গিয়ে ওবাজু করমু। আমি তলে নামিয়া আমার কাঁপানি আমার বুঝো নি, শরীলে তরতরে কাঁপে। ইয়া আল্লাহ, 15 দিনর ভিতরে কারেন্টর খুঁটিটা উঠাইনি লাগবো, না উঠাইলে সরকারে আমারে তো পয়সা দিতো না, ব্যবস্থা করা লাগবো। এই ড্রাইভার গুলামর বাচ্চা এখান থেকে আমার দিকে ফাঁসাই দিল গাড়ি। ও মাই গড, এখন কিতা অইবো অবস্থা? ও মাই, খাইল শ্যাম্পু দিয়ে থইলাম। ইয়া আল্লাহ, গুলামর বাচ্চা রাইত দিছে, দেখছে হে মেঘ দিছে। তে ইখান বার করবার দরকার আছলো কিতা ইখান? হ্যাঁ? বার করিয়া দেখারানি, আস্তা গাড়ি লেন্ডো-মেন্ডো করি দিছে। হ্যাঁ? ইয়া আল্লাহ, একবারে শেষ, বরবাদ। দেখরায়নি, মায়া দয়া নাই ড্রাইভারর, এমন ফাঁসানি ফাঁসাইলো, ওখান তা কিলা কিতা করি আমি। হায় রে হায়, গুলামর ফুয়া তোরে আমি ফারিমু র। ইস রে। নিজে উঠাই নিজর গাড়ি, বেলেগে দুখ বুঝে না। বন্ধু কি গো, কি করে ও তোরই না। গুল্লিও মানে আছে না নাই, আল্লাহ জানেন। ইয়া আল্লাহ, গুলামর ফুয়াটা ই বলে। দেখি, স্টার্ট দিয়েছেন। উঠে না। ইয়া, কন্ট্রাক্টর আইছে রে। এই দেখ, কি কই। স্যার, শেষ পর্যন্ত ইয়ানি তুমি গাড়ি কেনে ফাঁসাই লইলায়? গুলামর বাচ্চা খানোর। আমি ফাঁসাইছি নি? হ্যাঁ? কোন ফাঁসাইছইন? আমি বিয়ান দিন কাম করি না। ড্রাইভার খানো, গুলামর ফুয়াইগু খানো। ড্রাইভার ফুটিয়া ঘুমার। আর তোমার হি দিন ঘুরে গুটা উটা তারে কইতে কইতে নিয়া উঠাইয়া নিয়া কামো লাগাইছিলাম। বাদে? কিচ্ছু কাম করইন না। আমি বিয়ানে 6টার সময় উঠিছি। উঠিয়া কামো লাগছি আর তারা 10টা বাজছে। ও বর্তমান তোমার দিকে কামো লাগছইন গিয়া। লেটুমিয়া কন্ট্রাক্টর কত বড় বেইমান, হে নিজে কইতে পারবো। তারা থাকি আরো বড় বেইমান। তারা পয়সা পাইলিবা নি বাসত। 10টা পর্যন্ত ঘুমাইন। দম লস না, তারার ঘুম আমি ফুটকে, ফুটকে গুল্লি মারবো নি। আর ফুটকে খানা পাই গিয়া পাইবো গুল্লি। আর মুখে দিয়া করি বাড়ি নিব। ও তো আমার কুটুমুটি ফিফড়া লাগাই যায় না খান। ও তো জানো আমি গাছো নামিয়া কাম করছি, জো করছি। বুঝলে না নি আর। কিন্তু ফারুর লাগাই না গোটা। কাম ওখান আমি বিলকুল বাদ, বাগ নাই। আমি সবুত দেখাইমু, আও আমার লগে। হাছাও নি? ওই আও। ওই, তুমি যেখান কও ইখান অয়। আইজ তারারে আমি হারিমু, আর কিলা হারি ইখান জানি। আল্লাহ, দেখরায় নি, এমন জাগা থাকি ফাটাইছে গুলামর ফুয়ায়। হে, দেখরায় নি, কন্ট্রাক্টরর অবস্থা, বাসা। ও বাসা। এই বই। আমি পালাও। দেখরায় নি। ইয়া আল্লাহ, ইয়া আল্লাহ, অবস্থা। ইয়া আল্লাহ, কন্ট্রাক্টর অইলাম নি আমি, সন্ট্রাক্টর অই গেলাম। ও বুয়া। দেখরায় নি। আমি ছাড়ি দিতাম না তো। আমি তারে কিলা শাস্তি দেওয়া লাগে আমি দিমু। দেখ, পয়সা উঠতাম না। ও দেখ, রশিদ ট্রাইল। কাম কর গি যা। আল্লাহ, সাদ্দা দেখছে না খালি উঠে না নি। মাথার টেনশন দূর অয় না। একটা বিড়ি দেও রে কোনো। বিড়ি নাই রে, আমিও সাদ্দা আনছি ভাই, তুই মাগিয়া। বিড়ি না খাইলে আমার মাথার তার ছিড়ি দিব গিয়া। বিড়ি কার কাছে আছে? দেও রে। আমার কাছে আছে। ও আচ্ছা, দেও না। মারিস দিয়া। উবাই যা। মন্তাই উবাই যা। মারিস দিয়া, মন্তাই উবাই যা। গুল্লি মারিস দিয়া, উবাই যা। মারিস দিয়া।